హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరికీ నమస్తే. ఈరోజు ఏంటంటే ఎగ్తో మంచి ఒక రెసిపీ అనేది చూపిస్తాను, చూసేసేయండి. బ్యాచిలర్స్ అయితే చాలా ఈజీగా చేసేసుకోవచ్చు. ఎగ్స్ అనేవి ఉడకబెట్టి చాలా పని చేసే కన్నా జస్ట్ సింపుల్గా ఉల్లిపాయ పచ్చిమిర్చి ఉంటే అలాగే ఎగ్స్ ఉంటే సరిపోతుంది. చాలా ఈజీగా చేసేసుకోవచ్చు. ఇప్పుడైతే దీని ప్రాసెస్ అయితే చూసేసేయండి. ముందుగా ఏంటంటే ఇక్కడ నేను పెనం అనేది తీసుకొని అది స్టవ్ వెలిగించుకొని పెనం పెట్టుకొని కొద్దిగా ఆయిల్ వేసుకొని ఎగ్స్ అనేవి బీట్ చేసుకొని మనం జస్ట్ ఆమ్లెట్ వేసుకుంటాం కదా, ఆ విధంగా వేసుకొని పక్కకు పెట్టుకోవాలి. దీనిలో ఎటువంటివి ఏమీ యాడ్ చేయవసరం లేదు. అంటే సాల్ట్ కానీ కారం కానీ ఏవి కూడా మనం యాడ్ చేయవసరం లేదు. జస్ట్ ఎగ్ బీట్ చేసి వేసి దాన్ని అటు ఇటు కాల్చుకొని పక్కకు ప్లేట్లో అనేది తీసుకొని రెడీ చేసుకోవాలి. ఆ తర్వాత కూర అనేది జస్ట్ 5 minutesలో రెడీ అయిపోతుంది, చాలా ఈజీగా. సో ఇది చూసేసేయండి. అలాగే ఇక్కడ ఈ పెనం చూసి అయితే నవ్వొద్దు. ఇదేంటంటే నేను ఎక్కువగా ఓన్లీ ఎగ్ ఆమ్లెట్స్కి మాత్రమే వాడతానన్నమాట. సో అది నాన్ స్టిక్ అయితే వాడను. సో అందుకోసం ఈ చిన్న చెప్తున్నా. నెక్స్ట్ ఇక్కడ చూస్తున్నారు కదా, ఈ ఎగ్ అనేది బీట్ చేసుకొని వేసుకొని అటు ఇటు కాల్చుకొని మనం సేమ్ ఇంకా ఆమ్లెట్ ఎలా వేస్తామో అలాగే, కాకపోతే వితౌట్ మసాలా ఏమీ ఉండదన్నమాట. సాల్ట్ కానీ పెప్పర్ కానీ ఏమీ ఉండదు. జస్ట్ అలా అటు ఇటు రోస్ట్ చేసేసుకొని పక్కన ప్లేట్లో పెట్టేసుకోండి. అలా ఎన్ని కావాలంటే అన్నీ. అంటే నేను 3 ఆమ్లెట్స్ అనేవి వేసుకున్నాను. అందుకోసం ఇక్కడ 3 ఎగ్స్ అనేవి బీట్ చేసి ఆమ్లెట్లా వేసుకున్నాను అనమాట. సో ఎన్ని కావాలంటే అన్ని వేసుకోవచ్చు. చక్కగా అదే ఎగ్ అనేది మనం బాయిల్ చేసి కర్రీ చేసుకుంటే జస్ట్ మనకి అయిపోతుంది కదా, వెంటనే తినేయాలనిపిస్తుంది. అదే ఇదేంటంటే ముద్దకి కూడా ఆస్వాదించవచ్చు చక్కగా. ప్రతి బైట్ కూడా ఇది మనం ముద్దతో పాటు పెట్టుకుని చక్కగా ఆస్వాదించవచ్చు. ఈ కర్రీ అయితే చాలా బాగుంటుంది. టైం లేనప్పుడు చాలా ఫాస్ట్గా అయిపోతుంది. అలాగే ఎక్కువ కూరగాయలు అవసరం లేదు. అలాగే చాలా ఈజీగా చేసేయచ్చు, ఎవరైనా చేసేసేయచ్చు. కాబట్టి ఇటువంటి రెసిపీని అయితే తప్పకుండా ట్రై చేయండి, చాలా బాగుంటుందన్నమాట. సో ఎందుకు ఎన్నిసార్లు చెప్తున్నా అంటే ఆల్రెడీ నేను టేస్ట్ చేశాను కాబట్టి చెప్తున్నా. చాలా అంటే మనం రెగ్యులర్గా తినే ఎగ్ ఫ్రై కానీ లేదంటే ఎగ్ పులుసు కానీ ఇటువంటి కన్నా ఈ టేస్ట్ అయితే కొంచెం డిఫరెంట్గా ఉంది, చాలా బాగుందన్నమాట. సో ఒకసారి ట్రై చేయండి ఎవరైనా ట్రై చేయాలనుకుంటే. అది చూసారు కదా, ఇక్కడ నేను ఆమ్లెట్స్ అనేవి ముందు రెడీ చేసుకున్నాను చెప్పాను కదా. ఇంకా దీనికి ఎక్కువ ఏమీ అవసరం లేదండి. జస్ట్ ఉల్లిపాయ పచ్చిమిర్చి కరివేపాకు కొత్తిమీర అవి ఉంటే వేసేసుకోవచ్చు, లేదంటే లేదు. సో ఇవైతే రెడీ చేసి పక్కన పెట్టుకున్నాను, అలాగే కట్ చేసేసి. ఇంకా అదంతా అయిపోయినాక ఇదేంటంటే స్టవ్ అనేది మళ్ళీ వెలిగించుకొని బాండి పెట్టుకొని అందులో ఆయిల్ అనేది హీట్ అయినాక ఈ ఉల్లిపాయ పచ్చిమిర్చి వేసుకొని బాగా దోరగా వేగి అందులోనే కరివేపాకు వేసుకొని ఇవి కాస్త బాగా త్వరగా వేగాలంటే ఇందులో కొంచెం ఉప్పు అలాగే పసుపు కూడా వేసుకొని మూత పెట్టి మగ్గించుకోవాలి. ఇప్పుడు ఏంటంటే ఇవి కాస్త మగ్గిన తర్వాత ఇందులో కొంచెం మన టేస్ట్కి సరిపడా కారం అనేది వేసుకొని ఇది కూడా కొంచెం పచ్చివాసన అంతా పోయి ఒకసారి కలుపుకొని మళ్ళీ మూత పెట్టి ఒక 5 నిమిషాలు అనేది మగ్గించుకోవాలి. అలాగే మన గ్రేవీకి సరిపడా ఆనియన్స్ అనేవి కట్ చేసుకోవాలండి, ఎందుకంటే ఇందులో కొంచెం వాటర్ అనేది యాడ్ చేసుకోవాలి. ఇక్కడ వాటర్ కూడా యాడ్ చేస్తున్నాను చూసారు కదా. కొంచెం మగ్గించుకోవాలి. వాటర్ అనేది కొంచెం దగ్గర పడ్డాక మనం ముందుగా రెడీ చేసి పెట్టుకున్న ఈ ఆమ్లెట్లు అనేవి ఇందులో వేసుకొని చక్కగా దగ్గరికి అయ్యే వరకు, గ్రేవీ లాగా అయ్యే వరకు మనం ఉంచుకొని ఇంకా సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే ఈ ఎగ్ రెసిపీ అనేది తయారవుతుంది. ఇంకా టేస్ట్ చేయొచ్చు అనమాట. సో చూస్తున్నారు కదా, ఇప్పుడు ఇందులో ఇది కాస్త దగ్గర పడ్డాక ఈ ఆమ్లెట్లు కూడా వేసి కాస్త మూత పెట్టి మరి కొంచెం దగ్గరగా అయ్యే వరకు అటు ఇటు టర్న్ చేసుకోవాలండి. ఎక్కువ కలిపేయకూడదు, కలిపేస్తే ఏంటంటే ముక్కలు అయిపోతుంది. అప్పుడు కూర అనేది మొత్తం చూడటానికి డిస్టర్బెన్స్గా ఉంటుంది, తినలేం కూడా. సో అలా కాకుండా ఇది కొంచెం దగ్గర అయ్యే వరకు అటు ఇటు మనం టర్న్ చేసుకోవాలి. ఇక్కడ ఏంటంటే గ్రేవీ అనేది ఇంకా బాగా లోపల వరకు పడుతుంది అనేసి ఇలా చేస్తున్నాను అనమాట. ఇంకా మీరు ఎక్కువ క్వాంటిటీలో చేసుకుంటే అలా కూడా చేయవసరం, జస్ట్ దాన్ని టర్న్ చేసేసి అటు ఇటు తిప్పుకొని కూర అనేది రెడీ చేసేసుకోవచ్చు. చాలా టేస్ట్గా ఉంటుంది పక్కాగా.
సో ఎవరైనా కొత్త వాళ్ళు అయితే ట్రై చేయండి. అంతే అండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి. అలాగే కొత్త వాళ్ళు చూసినట్టయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా? థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.